সুপ্রিয় শ্রোতামণ্ডলী, আমরা সবে নিশ্চয় জানি যে, মানে, এক দেশ থাকি অইন্য দেশো যাইতে অইলে একটা পাসপোর্টর জরুরি। পাসপোর্টর জরুরি মানে ভিসা লাগাইতে লাগে। আর দেশর প্রত্যেক নাগরিকর পাসপোর্ট থাকাটা অত্যন্ত জরুরি। জরুরি অতার লগেও যদি কুনুদিন কেউরর, মানে, আজকে সাপোজ একজন ইন্ডিয়ান সিটিজেন, ভারতর নাগরিক, কুনু কারণবশত বা এমনে ঘুরার লগে হোক বা যে কুনু কারণে, মানে, দেশর বাইরে অইন্য কুনু দেশো যাইতা, তখন পাসপোর্ট মাস্ট লাগবো। কারণ পাসপোর্ট লাগলে তখন পাসপোর্ট দিয়া আপনারা ভিসা অ্যাপ্লাই করতে পারবা। এই পাসপোর্টর যেটা প্রথা, যেটা, ইটা চালু অইছে প্রায় ধরিলাইন 105 বছর আগে, মানে, পাসপোর্ট দিয়া এক দেশ থাকি অইন্য দেশো যাওয়াটা। এখন কথা অইছে গিয়া, বিশ্বত টোটাল প্রায় 200-র মতো কান্ট্রি, 800 করোড়র উপরে পপুলেশন। এই 800 করোড়র উপরে পপুলেশনর মাঝে তিনজন ব্যক্তি, সির্ফ তিনজন মানুষ আছইন, যারার এক দেশ থাকি অইন্য দেশো যাইতে বা ওয়ার্ল্ডর যে কুনু দেশো যাইতে সময় তারার কুনু ভিসার প্রয়োজন নাই, কুনু পাসপোর্টর দরকার নাই। এখন এরা কে, মানে, এরারে এত বেশি পাওয়ার দেওয়া অইলো কুন কারণে? তো আপনারারে কইয়ার, যখনউ এরা তারার দেশ থাকিয়া অইন্য কুনু দেশো যাইতো, ওয়ার্ল্ডর মধ্যে যে কুনু দেশো, America, Japan, China, India, London, France, যে কুনু জাগাত যদি যাইতে চায়, তে এরার কুনু পাসপোর্টর দরকার পড়ে না, কুনু ভিসার দরকার পড়ে না, বরঞ্চ এরা, মানে, এরার যেগু প্রটোকল থাকে, অইন্য সব থাকিও বেশি এরারে, মানে, প্রায়োরিটি দেওয়া অয়। সাপোজ আজকে Indian prime minister তাইন আজকে ফ্রান্সো যাইতা, অস্ট্রেলিয়াত যাইতা, লন্ডন যাইতা বা যে কুনু দেশো যাইতা, ইন্ডিয়ান প্রাইম মিনিস্টারর পাসপোর্টর দরকার, ভিসার দরকার, ইন্ডিয়ান প্রেসিডেন্টরও দরকার, আমেরিকান প্রেসিডেন্ট যেইন আছইন, তাইনও কুনুখানো যাইতে চাইলে তানও পাসপোর্টর দরকার, ভিসার দরকার, যে কুনু দেশো ওয়ার্ল্ডর তাইন যদি যাইতে চাইন। বাট এই তিন ব্যক্তি যেন 800 করোড়রও বেশি পপুলেশনর মাঝে সির্ফ তিনজন মানুষ, এরার কুনু পাসপোর্টর ভিসার দরকার নাই। এরা কে? সর্বপ্রথম অইলা গিয়া ব্রিটেনর রাজা, তাইন ওয়ার্ল্ডর যে কুনু দেশো যাইতে পারইন, কুনু ভিসা পাসপোর্টর দরকার নাই। এরপরে দুইজন অইলা গিয়া জাপানর রাজা এবং রানী, তানতানর দুজনর ওয়ার্ল্ডর যে কুনু দেশো যে কুনু সময় তাইন তাইন যাইতে পারবা। বস তানতানর যেটা শিডিউল, যেটা কয় স্কিডিউল, তে ওটা তাইন তাইন খালি রেডি করবা, করিয়া তাইন তাইন যে কুনু সময় যে কুনু জাগাত যাইতে পারবা, কুনু ভিসার দরকার নাই, কুনু পাসপোর্টর দরকার নাই, কুনু ফর্মালিটিস নাই এরার লগে। এরা এক্সট্রা অ্যাডভান্টেজ পাইবা, প্রায়োরিটি পাইবা। মানে, অইন্যান্য মানষে যতটুক সুযোগ সুবিধা পাইন, বড় বড় ডিপ্লোমেট অকলে যতটুক সুযোগ সুবিধা পাইন, এর থাকিও বেশি তানতানরে সুযোগ সুবিধা দেওয়া অইবো সরকারিভাবে। যে দেশো যাইতা, হউ দেশো তানতানর কান্ট্রি থাকি একটা মেসেজ যাইবো, যাওয়ার পরে হেরা তানতানরে সবচেয়ে, মানে, উপরর যেগু, মানে, ফেসিলিটিস যেটা কয় আর কি, লাক্সারি ফেসিলিটিস যেটা আছে, ওটা VVIP যেটা ফেসিলিটিস আছে, ওটা তানতানরে প্রোভাইড করা অইবো। এই তিনজন ব্যক্তি শুধু আস্তা ওয়ার্ল্ডর মধ্যে যারার কুনু পাসপোর্ট ভিসার কুনু দরকার নাই, ইটা আমরার জানা জরুরি। আজকে স্টোরি ইখানো। Thank you. Joy Hind.